လီ။ ဢိူဝ်ႈ ႁဵတ်းၼၼ်ၼႃႇ ႁဵတ်းလီ ႁဵတ်းလီ ဢဝ်ၼၼ်ၼႃႇ။ မူတ်းလႄႈ တၢင်းပုၼ်ႉၵေႃႈ မႄႈတွပ်ႇၶိုၼ်းၼႃႇ။ ဢေႃႈ မႃးလႄႈ ၸႂ်ႈ ၸႂ်ႈ။ ၶႂ်ႈၺႃးသီဢေႃႈ ၶႂ်ႈၺႃးသီဢေႃႈ။ တိုၵ်းသေ မီးတၶူဝ်းၸဝ်ႈငဝ်း ၵိုၵ်းထႅင်ႈ ၵွင်တိုၵ်းထမ်း ၽြႃးၸဝ်ႈၶဝ်ၼၼ်ႉယဝ်ႉ။ ၸိူဝ်းၼႆႉ မဝ်ႇၵႃႇပႃးထႅင်ႈ မၢၵ်ႇသီႇ ၽူဝ်ႇသီႇ သၵီႇ တူၼ်ၸႅတ်ႈ ပၢႆးပႅတ်ႈၵႃႇမ မဝ်ႇတလေႃးၵီႇ ဢိင်လီလေႃးၵုင်ႇ သုၵ်ႉႁၢင်ႈသၢင်ႇတီႈ ဢမ်ႇလႆႈသဝ်းလမ် ယေႇသိၼ်ၵသႅင်သႂ် ယၢမ်းၵူၼ်းတၢင်းယၢမ်းတၢင်းယၢမ်း ႁူၵ်းသႂ်ယဝ်ႉ။ ၼၢင်းသၢဝ် တီႈယၢမ်း ၵုင်ႇၵေႃႈ ၸဝ်ႈႁူဝ်တၶူဝ်း မူႇလူႇမူႇၼၢင်းၶဝ်ယဝ်ႉ။ လိူဝ်ၼႆႉ မဝ်ႇၵႃႇ လေႃးပႃႇ ဢၼ်ပဵၼ်သမုတယသင်ႇၶႃႇတေႃႇၸဝ်ႈ ก็ขอประชาสัมพันธ์เชิญชวนพระอาจารย์ด้วยนะครับนะ พระอาจารย์สมคิดที่ ครับ เอาขึ้นเลยครับ ใส่เลยครับนะ นิมนต์พระอาจารย์ช่วยกันทำบุญทำทานนะครับนะ คน เจริญพรกับพ่ออุ๊ยแม่อุ๊ยนะ วันนี้ทางคณะจากจังหวัดเชียงใหม่ นำโดยท่านพระอาจารย์ปลัดด็อกเตอร์เสน่ห์ แล้วก็ท่านผู้อำนวยการสำนักวิชาการของมหาวิทยาลัยมหาจุฬาลงกรณ์ วันนี้จะมีสิ่งของมามอบให้ วันนี้จะมีกิจกรรมจัดให้น้องๆเยาวชน อาจจะมีปี้ๆ เป็นขนบธรรมเนียมประเพณีของชาวพุทธของเฮา เดี๋ยวต่อไปพระอาจารย์จะหื้อฟังพระอาจารย์ที่มาจากต้นฉบับจริงๆ Buddhaṃ bhagavantaṃ abhivā ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย นิ ปังสุกูละจีวะรานิ ปังสุกูละจีวะรานิ สะปะริวารานิ สะปะริวารานิ ปะฏิคคัณหาตุ ปะฏิคคัณหาตุ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย ผ้าบังสุกุลจีวร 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 กับทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ และความสุข และความสุข แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ สาธุ อยากขอนิมนต์พระอาจารย์นะ ดร.เสน่ห์นะครับ ท่านได้กล่าวพระพุทธคาถาให้กับคณะศรัทธาญาติโยมที่ได้มาร่วมกันทำบุญในวันนี้ သၼ်လွၵ်ႈၵေႃႈမီး တၢင်းၵုင်းထဵပ်ႈၵေႃႈမီး တၢင်းမႄႈရိၼ်းၵေႃႈမီး ၼၵ်ႉသိၵ်ႉသႃႇ ပရိၼ်ႇၺႃႇထူဝ်း တီႈႁဵၼ်းယူႇတီႈ มจร ၵေႃႈၸင်ႇမႃးႁူမ်ႈၵၼ် ဝၼ်းၼႆႉ မႃးတၢၼ်း မႃးၵိၼ် မႃးတၢၼ်း မႃးလူႇတူၺ်းၵၼ် ได้น้อมนำมายังจตุปัจจัยไทยทานพระพุทธรูป อนุโมทนาบุญเป็นอย่างยิ่ง ครั้งนี้อาตมาถือว่าหมู่เฮาได้ทำบุญตี้ได้ฮู้หันตันตาตี้เป๋นบุญ เปิ้นลุกตางฝั่งปู๊น ตางเฮา ตะคืนเฮานอนวัดฟ้าเวียงอินเนาะ วัดสองแผ่นดิน ถ้าข้ามไปฝั่งปู๊น แต่ก่อนนะ เปิ้นหนีป้ายลุกตางปู๊นมา นะ เปิ้นฮ้องว่าหนีตาย บ่ได้หยังสักอย่างนะ ผ้าติดเนื้อเสื้อติดตั๋ว มาอยู่ตางเพ่ มาอยู่ มาเปิ้งปะอาศัยบารมี บุญญาบารมี บรมโพธิสมภารขององค์ในหลวงของเฮา มาอยู่ในเมืองไทย ก็ได้อาศัยแผ่นดินไทย แต่อย่างหนึ่งตี้เฮาเหมือนกั๋น คือหนึ่งเป๋นคนไทย ยากลำบากจะใดก็ขอหื้อได้มีวัดไว้ไหว้พระ มีวัดไว้ได้ปฏิบัติธรรม ၽၢၵ်ႇဝႆႉၼႂ်းၽြႃးသႃႇသၼႃႇ ၶေႃႁႂ်ႈႁဝ်းမီးသၢပ်ႉသူမ်ပတ်ႉ ပၼ်ရမ်ႇပၼ်ရူၺ်း ယိင်ႈယိင်ႈၶိုၼ်ႈပႆ ၵူႈၵူႈၵူႈၵူၼ်း။ ပေတႃၼင်ႇ ဢုပကပ်ပတိ ဢိတ်ႉၸိတႃႇ သပ်ႉပေႇ ပုရဵၼ်ႇတု သင်ႇၵပႃႇ ၸၼ်ႇထေႃး ပၼ်ႇရသေႃး ယထႃႇ မၼိ ၸေႃးတိရသေႃး ယထႃႇ။ ဝိဝၸ်ႉၸၼ်ႇတု သပ်ႉပရေႃးၵေႃး ဝိၼသ်ႉသတု မႃႇတေႇ ပဝ ဢၽိဝႃႇတၼသီႇလိသ်သ ၼိတ်ႉၸင်ႇ ဝုတ်ႉထႃႇပၸႃႇယိၼေႃး ၸတ်ႉတႃႇရေႃး ထမ်ႇမႃႇ ဝတ်ႉထၼ်ႇတိ ဢႃႇယု ဝၼ်ႇၼေႃး သုၶင်ႇ ပလင်ႇ။ ရၵ်ႉၶၼ်ႇတု သပ်ႉပတေႇဝတႃႇ သပ်ႉပသင်ႇၶႃႇၼု ၽႃႇဝေႇၼ သတႃႇ သေႃးထိ ၽဝၼ်ႇတု တေႇ။ ဝိၸႃႇႁပ်ႉယႃၶႃႈ။ ใครที่สุขภาพไม่ค่อยดีนะ ขยับเข้ามาเร็ว มาถวายยานี้ ตามอกตามใจ เราพระอาจารย์เนาะ พระอาจารย์สุริยา เห็นไหม แต่คืนนี้ก็หายาหมดปะนะครับนะ လုၵ်ႈဢွၼ်ႇႁဝ်းၶႃႈ ၵူႈၵေႃႉၶႃႈ မိူဝ်ႈလဵဝ် ပိူၼ်ႈတေၸႅၵ်ႇၶွင်ဢဝ်ၼႆၵေႃႈ ဢွၼ်ၵၼ်ၶဝ်ႈမႃးၼေႃႈ။ เติมเลย เอา 5,000มาเพิ่มแถม 100 ဢဝ်ၵူၼ်းလူင်ၼေႃႈ တီႈဢမ်ႇပေႃးမီးၵၢၼ်သင်ၼၼ်ႉ ဢမ်ႇလႆႈႁဵတ်းၶဝ်ႈႁဵတ်းၽၵ်းလႆႈသင်။ ယႃႇပေၶၢႆႉၵႂႃႇၶၢႆႉမႃး ယႃႇပေတူင်ႉတီႈ လႆႈယဝ်ႉၵေႃႈ ယႃႇပေတူင်ႉတီႈ ယူႇတီႈၵဝ်ႇသေလႄႈ ဢႃႇၸၢၼ်ႇၶဝ်ၼႆႉ တေလႆႈမႃးယိၼ်းတၢင်းၼႃႈၼေႃႈ။ มีโยมพ่อป้อออกจอมอินทร์มาร่วมแถม 100 โอ้โห รวมกันเดี๋ยวนี้นี่จะขึ้นเลข 5แล้วนะ ท่านอาจารย์ หนึ่ง สี่ ၸုၵ်းဝႆႉၼေႃႈ 2 ၸူဝ်ႈမူင်းဝႆႉ 2 ၸူဝ်ႈမူင်းဝႆႉ ယိုၼ်ႈဝႆႉၼၼ်ႉၼေႃႈ ပေႃးၵႆၼႃႇၼေႃႈ ၶိုၼ်ႈလႆႈယူႇ 2 ၸူဝ်ႈမူင်းလႆႈ ပုၵ်ႉမိူဝ်ႈလႂ် ပိူၼ်ႈမႃးယဝ်ႉ ႁဝ်းတေလႆႈၶွပ်ႈၸႂ်ၶႃႈ ၼႃႇ။ อาจารย์กิติทัศน์เดินทางมาแล้วนะครับนะ ၸႂ် ဢမ်ႇၸႂ်ႈဝႃႈ တေလႆႈမႃးၸႅၵ်ႇလၢႆလၢႆၶူဝ်းၶွင် ၸိူဝ်းၼႆႉ တေလႆႈၵႂႃႇႁႃၼေႃႈ သဵင်ငိုၼ်းသဵင်ထွင်း ၵႂႃႇႁႃသိင်ႇၶွင်မႃးသေလႄႈ လႆႈမႃးပရိၸၢၵ်ႈဝၼ်းမိူဝ်ႈၼႆႉ ႁဝ်းၶႃႈပႂ်ႉၶွပ်ႈၸႂ်ပိူၼ်ႈဢိတ်းၼိုင်ႈ ပေႃးယဝ်ႉၵႂႃႇၼေႃႈ ၵွပ်ႈပိူဝ်ႈဝႃႈပိူၼ်ႈထၢႆႇဝီႇတီႇဢူဝ်ႇဝႆႉ ထၢႆႇၽၢပ်ႈ ႁႂ်ႈပေႃးႁၢင်ႈလီ။